చేసుకుందాం. కాబట్టి ఈ 9 రోజులు కూడా ఎటువంటి ఆటంకాలు లేకుండా ఆ విఘ్నేశ్వరుడు యొక్క అనుగ్రహం చేత చక్కగా జరగాలని ఒకసారి వినాయకుడిని ఓం వినాయకాయ నమః అని ప్రార్థించండి. ఓం గం గణానాం త్వా గణపతిం భవామహే కవిం కవీనాముపస్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశ్శృణ్వన్నోతి సంసాదనం శ్రీ మహాగణాధిపతయే నమః. గౌరీ దేవతాభ్యో నమః. శ్రీ మహాజగన్మాతాయే నమః. ధ్యాయామి ధ్యానప్రయామి ఆవాహయామి ఆసమర్పయామి. హస్తయోర్ధ్యం పాదయోర్ధ్యం శుద్ధంతే ఆచమనీయం సమర్పయామి. तस्य भार्येण शुद्धोदकस्नानं विष्णादानन्तरं